హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఛానల్ తెలుగు టెక్నాలజీ. ఈరోజు మన ఆఫర్ వచ్చేసి హూరా అనే యాప్ నుంచి అనమాట. ఇందులో మనకి బైక్ వాషెస్ చేస్తారనమాట. సో బైక్, కార్ అన్నీ చేస్తారనమాట. సో 5 రూపీస్ 10 రూపీస్కే చేస్తారనమాట. సో ఆఫర్ చెప్పుకునే ముందు మన టెలిగ్రామ్ ఛానల్ జాయిన్ అయిపోండి. ఇక్కడ నేను ట్రిక్స్, డీల్స్, లూట్స్, ఆఫర్స్, అమెజాన్ క్విజ్ ఆన్సర్స్ ఇవన్నీ కూడా పెడుతుంటాం అనమాట. ఎవరైతే జాయిన్ అవ్వలేదో వాళ్ళందరూ జాయిన్ అయిపోయి లూట్ చేసుకోండి. సో కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను అనమాట. దాంట్లో వెళ్ళి ఇన్స్టాల్ చేసుకొని హూరా అనే యాప్ ఉంది కదా, యాప్ ఓపెన్ చేయండి. యాప్ ఓపెన్ చేసుకున్న వెంటనే మీకు ఇంటర్ఫేస్ అనేది ఇలా వస్తుందన్నమాట. లాగిన్ డీటెయిల్స్ ఇచ్చేసి ఓటీపీతో వెరిఫై చేసుకొని ఓపెన్ చేసుకోండి. ఓపెన్ చేసుకున్న వెంటనే ఇక్కడ కార్ అండ్ బైక్ వాష్ అని ఉంది కదా, దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేసిన వెంటనే మళ్ళీ ఇక్కడ మనకి కార్ అండ్ బైక్ వాష్ అనేది ఇక్కడ మనకి బైక్లు ఉంది కదా, బైక్ వాష్ అనేది దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేసిన వెంటనే అప్పుడు బేసిక్ ఉంటుంది, ప్రీమియం ఉంటుంది అనమాట. సో బేసిక్ మీద క్లిక్ చేసి పైన సెరామిక్ వాష్ అనేది కదా, దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేసి కిందకి ఇక్కడ స్క్రోల్ డౌన్ చేస్తే మనకి 109 రూపీస్కి మంత్లీ 2 వాషెస్ అని ఉంటుంది చూసారా. ఆ ప్లాన్ సెలెక్ట్ చేసుకోండి. ఆ ప్లాన్ సెలెక్ట్ చేసుకున్న వెంటనే మీకు మళ్ళీ డీటెయిల్స్ అనేది వస్తుందన్నమాట. ఇందులో ఏదో ఒకటి అనేది చూస్ చేసుకోవాలన్నమాట. సో నేను క్లాత్ చూస్ చేసుకున్నాను. క్లాత్ చూస్ చేసుకున్న వెంటనే 242 రూపీస్ అనేది అవుతుందన్నమాట. సో కంటిన్యూ మీద క్లిక్ చేసిన టోటల్ మనకి 300 అబవ్ బిల్ కావాలన్నమాట. సో 300 అబవ్ బిల్ అయితే మనకి కూపన్తో మనము ఆ డిస్కౌంట్ తెప్పియచ్చు అనమాట. సో ఇక్కడ కంటిన్యూ మీద క్లిక్ చేస్తున్నాను. క్లిక్ చేసిన వెంటనే ఇక్కడ మనం కింద స్క్రోల్ డౌన్ చేసి 2 వాషెస్ అని ఉంది కదా, ఇక్కడ 2 వాషెస్ ఏ రోజు చూసుకొని మనకి కంటిన్యూ మీద క్లిక్ చేయండి. కంటిన్యూ మీద క్లిక్ చేసిన వెంటనే ఇక్కడ చూసుకున్నట్టయితే మనకి అడ్రస్ ఎర్రర్ వెరిఫికేషన్ అని వస్తుంది అనమాట. సో ఇక్కడ అడ్రస్ అనేది ఇచ్చేసేయాలన్నమాట. సో ఇక్కడ నేను స్క్రోల్ డౌన్ చేస్తున్నాను. స్క్రోల్ డౌన్ చేసి ఇక్కడ కంటిన్యూ మీద క్లిక్ చేస్తున్నాను. కంటిన్యూ మీద క్లిక్ చేసిన వెంటనే ఇక్కడ చూసుకున్నట్టయితే అడ్రస్ అనేది ఫిల్ చేయాలని వస్తుంది చూసారా. సో నేను ఇక్కడ బ్యాక్ వచ్చేస్తున్నాను. బ్యాక్ వచ్చేసి నేను అడ్రస్ అనేది ఫిల్ చేస్తాను చూడండి. సో ఇక్కడ నేను ప్రొఫైల్లోకి వెళ్ళిపోతాను. బ్యాక్ వచ్చి ఇక్కడ చూసుకున్నట్టయితే మనకి హోమ్ పేజ్లో మనకి ప్రొఫైల్ అనే ఐకాన్ ఉంది కదా, ఇక్కడ మనకి రైట్ సైడ్లో. సో ఇక్కడ నేను హోమ్ పేజ్కి వస్తాను చూడండి. హోమ్ పేజ్కి వచ్చిన వెంటనే ఇక్కడ చూసుకున్నట్టే ప్రొఫైల్ ఐకాన్ ఉంది కదా, ప్రొఫైల్ మీద క్లిక్ చేసుకొని కింద స్క్రోల్ డౌన్ చేసుకొని ఇక్కడ అడ్రస్ అనేది ఉంది కదా, అడ్రస్ మీద క్లిక్ చేయండి. అడ్రస్ మీద క్లిక్ చేసి ఇక్కడ నేను అడ్రస్ అనేది యాడ్ చేస్తున్నాను. సో నేను మీ పర్సనల్ అడ్రస్ అనేది ఏదైతే హోమ్ డెలివరీ వచ్చి మీకు బైక్ అనేది వాష్ చేస్తారనమాట. సో ఇక్కడ నా అడ్రస్ అనేది ఇచ్చేస్తున్నాను. ఇచ్చేసిన వెంటనే ఇక్కడ చూస్తున్నట్టయితే నా అడ్రస్, పిన్ కోడ్ ఇవన్నీ ఇచ్చేసి ల్యాండ్ మార్క్ అవన్నీ ఇచ్చేసిన వెంటనే ఇక్కడ మనకి కంటిన్యూ మీద సేమ్ డీటెయిల్స్ మీద క్లిక్ చేయండి. సేవ్ డీటెయిల్స్ మీద క్లిక్ చేసిన వెంటనే సేమ్ మళ్ళీ ప్రాసెస్ ఏదైతుందో ఫ్రీ బైక్ వాష్ అనేది, సో బైక్ వాష్ మీద క్లిక్ చేయండి. బైక్ వాష్ మీద క్లిక్ చేసిన వెంటనే సేమ్ అదే ప్లాన్ అనేది సెలెక్ట్ చేసుకోండి. నేను ఇక్కడ అదే ప్లాన్ సెలెక్ట్ చేసుకుంటున్నాను చూడండి. సో బేసిక్ ప్లాన్ ఏదైతే ఉందో ఫస్ట్ది మనకి అదే సెరామిక్ వాష్ మీద సెలెక్ట్ చేసుకొని సో మంత్లీ 2 వాషెస్ 109 రూపీస్ ఏదైతుందో దాన్ని సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న వెంటనే ఇక్కడ సేమ్ మళ్ళీ క్లాత్ అనేది యాడ్ చేస్తున్నాను. యాడ్ చేసి కంటిన్యూ మీద క్లిక్ చేస్తున్నాను. కంటిన్యూ మీద క్లిక్ చేసిన వెంటనే ఇక్కడ చూసుకుంటే మనకి ఇప్పుడు డీటెయిల్స్ ఇలా వస్తాయన్నమాట. సో ఏ రోజు ఏ స్లాట్ కావాలనేది చూస్తున్నాను. సో ఇక్కడ చూసుకున్నట్టే 1 to 2 PM, 2 to 3 PM, 3 to 4 PM అనేది స్లాట్స్ అనేది 1 to 2 PM స్లాట్స్ అనేది బుక్ చేసుకొని ఇక్కడ చెక్అవుట్ మీద క్లిక్ చేస్తున్నాను. క్లిక్ చేసిన వెంటనే మనకి ప్రైస్ అనేది 318 రూపీస్ అవుతుందన్నమాట. సో ఇక్కడ కూపన్స్ ఏదైతే ఉందో సో కూపన్స్లో మనకి రిఫరల్ కోడ్ ఉందన్నమాట. కింద డిస్క్రిప్షన్లో నా రిఫరల్ కోడ్ ఇస్తారనమాట. ఆ రిఫరల్ కోడ్ ఎంటర్ చేయండి. ఇక్కడ నీకు రిఫరల్స్లో చూసుకున్నట్టయితే రిఫరల్ కోడ్ ఎంటర్ చేసిన వెంటనే మనకి రిఫరల్ కోడ్ అనేది 300 రూపీస్ అనేది డిస్కౌంట్ అయినా అయిపోతుంది అనమాట. మిగతా మనము 18 రూపీస్ అనేది పే చేయాలన్నమాట. సో ఇక్కడ నేను బ్యాక్ వచ్చేస్తున్నాను. బ్యాక్ వచ్చేసి ఇక్కడ చూసుకున్నట్టయితే ఈ 300 రూపీస్ రిఫరల్ కోడ్ ఇక్కడ అప్లై చేసిన వెంటనే అప్లై కూపన్ అని చూస్తారో దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేసిన వెంటనే మనకి 300 రూపీస్ అనేది డిస్కౌంట్ అనేది అయిపోతుంది అనమాట. సో ఇక్కడ పే నౌ 18 రూపీస్ అనేది చూస్తారో దాని మీద క్లిక్ చేసి ఇక్కడ ఈమెయిల్ అడ్రస్ అనేది ఇచ్చేసేయండి. సో ఇక్కడ నా ఈమెయిల్ ఐడి అడ్రస్ ఇచ్చేస్తున్నాను, పర్సనల్ ఈమెయిల్ అడ్రస్ ఇచ్చేసిన వెంటనే ఇక్కడ కంటిన్యూ అనే ఆప్షన్ ఉంది కదా, దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేసి పే నౌ మీద క్లిక్ చేయండి. పే నౌ మీద క్లిక్ చేసిన వెంటనే పేమెంట్ పేజ్కి రీడైరెక్ట్ అయిపోతుంది అనమాట. పేమెంట్ పేజ్కి రీడైరెక్ట్ అయిపోయిన వెంటనే ఏదో ఒక యూపీఐ యాప్ ఉంటుంది కదా, సో నేను పేటీఎం అనేది సెలెక్ట్ చేసుకున్నాను. సెలెక్ట్ చేసుకున్న వెంటనే పేటీఎం యాప్ అనేది ఓపెన్ అయిపోతుంది అనమాట. రీడైరెక్ట్ అయిపోయి యాప్ ఓపెన్ అయిపోయిన వెంటనే ఇక్కడ చూసుకున్నట్టయితే మనకి పాస్వర్డ్ ఇచ్చేసి ఎంటర్ చేయమని వస్తుంది అనమాట. ఇక్కడ సెటప్ ఆటోమేటిక్ పేమెంట్ ఏదైతే ఉందో ఆప్షన్ అది సెటప్ చేసుకోవాలన్నమాట. ఇక్కడ సెటప్ ఆటోమేటిక్ పేమెంట్ మీద క్లిక్ చేసి నా పాస్వర్డ్ అనేది ఇచ్చేస్తున్నాను చూడండి. నా పాస్వర్డ్ ఇచ్చేసిన వెంటనే ఇక్కడ కంటిన్యూ మీద క్లిక్ చేస్తున్నాను. కంటిన్యూ మీద క్లిక్ చేసిన వెంటనే ఇక్కడ చూసుకున్నట్టయితే పేమెంట్ అనేది సక్సెస్ అయిపోతుంది అనమాట. సక్సెస్ అయిపోయిన వెంటనే ఇక్కడ చూసుకున్నట్టయితే రీడైరెక్ట్ అయిపోయి యాప్కి రీడైరెక్ట్ అయిపోయి మనకి స్లాట్ అనేది బుక్ అయిపోతుంది అనమాట. సో 2 స్లాట్స్ ఏదైతే అంటే మంత్లీ 2 స్లాట్స్ ఏదైతే బుక్ చేస్తున్నాం కదా మనము 109 రూపీస్ది, సో ఆ 2 స్లాట్స్ అనేది బుక్ అయిపోతుంది అనమాట. సో ఇక్కడ నేను చూసుకున్నట్టయితే బ్యాక్ వచ్చేస్తున్నాను. బ్యాక్ వచ్చి చూపిస్తాను చూడండి 2 స్లాట్స్ ఎప్పుడెప్పుడు ఉంది. ఒకటేమో రేపు ఉంటుంది అంటే
చూసుకున్నాను ప్లేస్డ్ ఆటోమేటిక్లీ సక్సెస్ఫుల్ అని చూస్తారా బుకింగ్ స్లాట్. సో బ్యాక్ వచ్చేసినట్టు ఒకటేమో రేపు, ఇంకొకటేమో 15th అంటే తర్వాత మనకి 23rd ఉందన్నమాట, ఈ March 23rd. సో 2 బైక్ వాష్లు అనేది బుక్ అయిపోయిందన్నమాట. సో ఇప్పుడు ఆటోమేటిక్ పేమెంట్ ఏదైతే సెటప్ చేసినామో అంటే నెక్స్ట్ మంత్ మనీ అనేది డిడక్ట్ కావద్దంటే 300 రూపీస్ డిడక్ట్ కావద్దంటే పేటిఎం యాప్ ఓపెన్ చేయండి. యాప్ ఓపెన్ చేసిన వెంటనే ఇక్కడ చూసుకున్నట్టయితే మనకి ప్రొఫైల్ ఐకాన్ ఉందో టాప్ లెఫ్ట్లో, దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేసి స్క్రోల్ డౌన్ చేసి ఆటోమేటిక్ పేమెంట్స్ అనే ఆప్షన్ ఉంది కదా, దాని మీద క్లిక్ చేయండి. దాని మీద క్లిక్ చేసిన వెంటనే ఆటోమేటిక్ పేమెంట్స్ ఏవైతే ఎనేబుల్ అయ్యి ఉందో ఆ పేమెంట్స్ అన్ని ఇక్కడ మనకి చూపిస్తుంది అనమాట. సో హూరా యాప్ ఏదైతే ఉందో దాన్ని సెలెక్ట్ చేసుకొని కిందకి స్క్రోల్ డౌన్ చేసి ఇక్కడ క్యాన్సిల్ పేమెంట్ అని చూస్తారో క్యాన్సిల్ ఆటోమేటిక్ పేమెంట్స్ అనేది దాని మీద క్లిక్ చేసి ఏదో ఒక రీజన్ ఇచ్చేయండి. ఇక్కడ నాకు ఇన్సఫిషియంట్ బ్యాలెన్స్ అని చూస్తారో ఆ రీజన్ సెలెక్ట్ చేసుకొని నేను ఇక్కడ ప్రొసీడ్ మీద క్లిక్ చేసి క్యాన్సిల్ ఆటోమేటిక్ పేమెంట్స్ మీద క్లిక్ చేసి ఓకే మీద క్లిక్ చేస్తున్నాను. ఓకే మీద క్లిక్ చేసిన వెంటనే మళ్ళీ పాస్వర్డ్ అడుగుతుంది, పాస్వర్డ్ ఇచ్చేసేయండి. పాస్వర్డ్ ఇచ్చేసిన వెంటనే ఇక్కడ చూసుకున్నట్టయితే క్యాన్సిల్ అయిపోతుంది అనమాట. 318 రూపీస్ ఏదైతుందో మంత్లీ ఛార్జెస్ అనేది నెక్స్ట్ మంత్ కట్ కాకుండా మనకి క్యాన్సిల్ చేసినామన్నట్టు ఇది ఆటోమేటిక్ పేమెంట్ అనేది. సో క్యాన్సిల్ చేసినా కానీ మేము బుకింగ్ స్లాట్ అనేది అలా ఉంటుందన్నమాట, ఈ మంత్కి మాత్రమే. సో ఇది ఫ్రెండ్స్ ప్రూఫ్ అనేది, ఇది నెక్స్ట్ డే అనమాట. సో 1 to 2 ఏదైతే స్లాట్ బుక్ చేసినానో అదే టైంకి వచ్చిండు అనమాట. సో సర్వీస్ కూడా మంచిగా చేసిండు. చెప్పాను కదా ఇంటికి వచ్చి మరి చేస్తారని సర్వీస్. సో అందరూ మంచిగా యూజ్ చేసుకోండి, ఎవరు మిస్ అవ్వకండి. మంచిగా చేస్తుంది కూడా సర్వీస్. బండి వాష్ అనేది ఫ్రీగా వస్తుంది అనమాట, 18 రూపీస్కే వచ్చేస్తుంది అనమాట. సో ఎవరు మిస్ అవ్వకండి, అందరూ మంచిగా యూజ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ తెలుగు టెక్నాలజీ. బాయ్.